안녕하세요, 여러분. 레이첼입니다. 오늘 여러분들과 생활 속에서 아주 유용하게 쓸 수 있는 패턴을 하나 골라서 같이 공부해보는 시간을 갖도록 할게요. 오늘 우리가 공부할 표현은 stay라는 동사 뒤에 adjectives, 형용사가 붙어서 그러한 상태를 계속 유지하다 이 공부를 한번 해보도록 하겠습니다. 예를 들면요. stay healthy, stay fit, stay warm, stay calm, stay positive, stay hungry, stay attentive. 지금 보시면 healthy, fit, warm, calm, positive, hungry, attentive 전부 다 형용사죠. 그래서 그런 뒤에 오는 형용사의 상태를 유지해 가다 의미를 갖고 있어요. stay healthy 많이 보신 표현일 거예요. 그 건강한 상태를 유지해 가다 입니다. 그래서 건강을 유지해 가다, 건강을 지키는 거죠. 그래서 I try to work out every day to stay healthy. 나는 그 건강을 유지하려고 매일 운동하려고 해요. Stay fit. Stay healthy랑 비슷한 표현이에요. 건강한 상태를 유지해 가다, 건강한 몸을 유지해 가다, 또는 뭐 몸매를 유지하다. 그런 의미로 stay fit라는 표현이 있고요. Stay warm. 그 따뜻한 상태를 유지하다. Stay calm. 흥분하지 않은 그 아주 진정된 상태를 유지하다 이 말이죠. Stay positive. 우리 긍정적인 마음을 계속 갖는 거예요. 긍정적인 태도를 계속 갖다. Stay hungry. 배고픈 상태를 유지하다. Stay attentive. 뭔가에 집중하는 상태를 유지해 가다. 얼마든지 뒤에 adjective, 형용사를 붙여서 그러한 상태를 계속 유지해 가다 라는 표현으로 사용하실 수 있는데요. 자, 그러면 이것이 생활 속에서 어떻게 사용되는지 제가 여러분들에게 글로, 기사로 간단하게 예시들을 보여드리도록 할게요. How to stay fit forever? 25 tips to keep moving when life gets in the way. 우리가 이제 살아가면 점점 몸도 늙어가고 하지만 이 건강한 상태를 계속 유지해가는 방법, 그래서 25가지 팁에 대해서 적어놓은 기사입니다. 그래서 stay fit이라는 이 구문을 한번 보시면 좋겠어요. 자, 그 다음에 how staying positive helps. 그러니까 긍정적인 그 마음을, 긍정적인 태도를 유지하는 게 얼만큼 도움이 되는가에 대한 기사가 또 있습니다. 그래서 stay positive이라는 구문을 한번 보세요. 어떻게 사용이 되었는지. 또 이런 기사도 있네요. Need help staying focused? Try these 10 tips. 여러분이 공부를 하거나 일을 하거나 어떤 것을 집중할 때 우리가 그 집중력을 잃지 않고 계속 거기에 몰입하는 거, 집중하는 게 중요하죠. 그래서 집중하는 상태를 계속 유지해 가다, 집중하다, stay focused라는 표현이 있는데 여기도 이렇게 쓰였죠. 그래서 staying focused가 이렇게 이 문장 안에 쓰였다는 거 한번 쓰임새를 보시면 좋을 것 같아요. Five things you should do to stay happy, passionate, and productive while you work. 여러분들이 근무하실 때 happy, 행복하고 passionate, 열정적이고 그리고 productive, 생산적인 상태를 계속 유지하기 위해서 해야 될 다섯 가지. 이것도 일종의 팁인가 봐요. 그래서 stay 뒤에 happy, passionate, productive라는 형용사가 붙어서 이렇게 사용되었구나. 이 쓰임새를 한번 보시면 좋을 것 같아요. 긴장을 늦추지 말고 경계하고 있어. 그래서 stay alert, stay safe라고 이 구문이 쓰였는데요. 이거 말고도 지금 코로나 바이러스로 전 세계가 너무 힘들잖아요. 긴장을 늦추지 말고 계속 경계를 유지하고 여러분의 안전한 상태를 계속 잘 지켜라. 이런 표현으로, 그런 의미로 사용되기도 해요. Stay alert, stay safe. 그리고 너무나 유명한 표현, stay hungry, stay foolish. 스티브 잡스가 스탠포드 졸업생들에게 아주 멋진 연설을 했잖아요. 그때 그 연설문에서 나온 표현이 stay hungry, stay foolish가 있었어요. 여러분들이 아무리 발전하고 많은 것들을 새롭게 알면서 이제 여러분 내면을 채워나가도 항상 배고픈 상태를 유지하고 항상 나는 모르겠어. 나는 진짜 좀 더 알아야 될 것 같아. 그 foolish한 상태를 계속 유지해 나가는 거죠. 그래서 계속 끊임없는 발전을 추구해라 라는 의미로 이 스티브 잡스가 stay hungry, stay foolish라는 표현을 썼어요.
그래서 이것도 마찬가지 stay 뒤에 형용사 한 줄을 하고 foolish가 붙어서 그러한 상태를 계속 유지해 나가세요라는 표현으로 사용이 된 실제적인 우리가 예문들을 봤어요. 마지막으로 스티브 잡스의 연설문 마지막 부분을 한번 우리가 듣고 stay 뒤에 형용사 이 구문을 정리하는 시간을 갖도록 하겠습니다. It was their farewell message as they signed off. Stay hungry, stay foolish. And I have always wished that for myself. And now, as you graduate to begin anew, I wish that for you. Stay hungry, stay foolish. Stay hungry, stay foolish. Stay hungry, stay foolish. Stay hungry, stay foolish.